有經驗个木匠師傅彭順旺，佢盡煞猛在該推廣傳統个木匠這項手藝。佢做木匠師傅40年來，為著愛發展另外一項事業，佢就走去考街路藝人。佢同還細時節當好搞个極樂仔，結合地基拿來表演。平常時還用裝潢賰著个料仔，自家做極樂仔，教大家來搞。煞無想著一隻極樂仔，大人搞到當歡喜，愐轉頭擺，就連細人仔乜看到毋會轉眼。出力來一下去，大極樂仔就開始立了。做木匠做了當多年个師傅彭順旺，一到尞日，佢就變做街路藝人。 𠊎等這个大極樂啊，哦，佢看到，哇，這个多重，哦，其實啊，佢就25公斤定啊，啊，盡輕啊，啊，毋係盡重啊，哦，啊，一場正打一擺，哦，那一日下來差毋多五六擺，哦，所以這恁樣个事哦，細人仔看到當歡喜，大人嘛當歡喜，𠊎自家嘛當歡喜。 同一般个極樂仔無共樣，彭順旺拿等這粒係地基極樂仔，佢愐兜計，還過結合各項功夫，逐擺表演都分人試著盡生澀。 陀螺走鋼絲，叫！尖叫聲在哪裡？ 彭順旺當知好惜逐擺表演个機會，毋單淨自家當享受掌聲，佢表演前還當用心，先來做極樂仔，好分想愛試打个人來試看啊。 你今天覺得陀螺好不好玩？你剛剛有玩對不對？有沒有轉？ 有啊。 那平常有帶他玩過陀螺嗎？ 沒有，第一次，第一次，很好玩，體驗一下民俗活動。 𠊎自家嘛咧做木匠，𠊎等桃園，吼，這个𠊎等大溪，哦，𠊎等中壢，還有平鎮，啊，這隻去盡多做木匠个，啊，木工廠也有。𠊎就去拈，拈細細塊、細細塊个啊樹料，啊，拈轉來，該毋使錢啊，啊，拈轉來自家做。 做裝潢師傅40年來，面對个單淨係樹料、傢伙頭，無就係建築工具這兜。彭順旺當專心做木匠个同時，佢乜開始做街路藝人，娛樂大家，自家乜當歡喜。打幫恁生趣个極樂仔，同傳統木匠這項手藝傳下去。客家新聞戴志明、許麗玲，桃園報導。